좋아하는 것도 싫어하는 것도 같고 웃는 모습도 닮아가는 신랑 권민구에게 말뿐인 약속이 아니라 당신과 내가 하고 싶고 행복할 수 있는 일들을 함께 하자고 말하고 싶습니다. 사랑하는 신부 이화경의 모든 것에서 나는 참다운 인생에 의미를 찾았습니다. 사소한 거짓말도 하지 않을 것이며 신뢰되는 말과 행동으로 당신이 날 믿고 평생을 함께 할 수 있도록 노력하겠습니다. Just how hard it can be not to give up on that dream. Oh, I wish that I'd seen it sooner. I never knew what love was till I knew it. They say the best things in life always take a sweet time. Time with you is all I need. My life is so much sweeter because of you. "나는 우리 화경의 언니 결혼 축하해. 행복하게 잘 살아. 그리고 예쁜 조카 부탁해. 저 형 축하하고 행복해요. 잘 살아요. 예, 잘 살아요. 행복해. 선배님 항상 밝게 친절하시게 저희 대해주셔서 너무 감사드려요. 하나 둘 셋. 결혼 축하드려요. 화경아 안녕. 제주도에서 이렇게 결혼을 하다니 너무 축하하고 나에게도 새로운 경험인 것 같아서 너의 결혼식은 잊지 못할 것 같아. 제주도에서 살면서 다사다난 가족 이루고 화이팅! 민구 오빠 잘 부탁해요 화경이. 나를 사회자로 불러줘서 너무 고맙고 오늘 너무 예뻤고 잘 살아라 사랑해. 언니 행복하세요. 화경아, 일단 결혼 너무 축하하고 네가 11시라고 말을 해서 내가 새벽 5시에 부산에서 일어나서 왔거든. 근데 그만큼 뭐 보람은 너무 있더라. 네가 직접 가는데. 그래서 나는 내가 안 울 줄 알았거든. 근데 이게 눈물이 나더라고. 나는 아무래도 가족이 형제 자매가 없다 보니까 너나 수연이가 나한테 자매 같은 친구들이었던 것 같아. 그럼 너무 축하하고 민구 오빠랑 드림이랑 너랑 또 새로운 가정에서 행복함만 가득했으면 좋겠어. 축하해. 사랑하는 내 친구 화경이 이제 새로운 삶을 다시 시작할 텐데 오빠랑 드림이랑 우리 화경이랑 셋이 너무너무 행복하게 싸울 일 없이 싸우더라도 우리 화경이가 이기면서 그렇게 살았으면 좋겠어. 화이팅! 화이팅! 화경이 축하해! 축하해! 사랑해!